พี่น้อง ผู้ข้ามาชื่นชมพระเอกเต้ยอภิสิทธิ์กับทีมงานผู้บริหาร รวมไปถึงลูกๆในระเบียบวาทะศิลป์ แม่นว่าน้องเต้ยสิออกจากระเบียบแล้ว ไปอยู่กับอีพ่อวีรพงษ์ วงศ์ศิลป์ บัดนี้น้องเต้ยมายาม เขาเจ้าก็อบอุ่นกันคือเก่า ฮักแพงแบ่งปันกันคือเก่า น้องเต้ยไปฮอดไปกอดอีพ่อเอะพี่น้อง อีพ่อเอะกำลังโคเล่แนวกิน เฮ็ดแนวกินอีอยู่ แล้วก็ไปกอดได้จังสิละ กอดพ่อว่าซั่น เว้านัวหัวม่วนกัน ถามข่าวถามคาวกัน โอ้ย จะแม่นเป็นตาฮักตาแพงจังสิละ วงการหมอลำเฮาให้ฮักกันจังซี่พี่น้อง บัดจากก็จากกันด้วยดี แม่นบ่ล่ะ มาอำลาพาจากไปมาลาไหว้ บัดสิกลับมาหากัน มันก็มาหากันแบบสนิทใจแกบใจเด้ น้องเต้ยตอนสิออกจากระเบียบ แล้วก็มาลาพ่อเอก มาลาพ่อเปีย ไปอยู่กับ ตอนแรกว่าสิกลับปักใต้ปักตำเนาะ บัดนี้เอกชัย ศรีวิชัย ซึ่งเป็นเสี่ยวกับอีพ่อวีรพงษ์น่ะ ก็ขอร้องให้น้องเต้ยเนี่ยมาอยู่กับอีพ่อวีก่อน มาซอยพ่อวีก่อน พะนะว่า น้องเต้ยก็เลยได้ไปอยู่กับพ่อวีฤดูกาลเนี่ย พี่น้องเอ๋ย 68 69 นี่นะ บัดนี้ช่วงนี้บ่มีงาน บ่มีงานอยู่ 2-3 มื้อนี่ละ ก็เลยไปเล่นกับทีมงานระเบียบวาทะศิลป์ อยู่อำเภอภูเขียว จังหวัดชัยภูมิ แล้วก็โพสต์ว่า บ้านอีกหลังที่สร้างผมครับ ระเบียบวาทะศิลป์ บ้านอีกหลังที่สร้างผมครับ ระเบียบวาทะศิลป์ บ่ลืมบุญลืมคุณ บ่หลุยบุญหลุยคุณ เป็นบ้านหลังหนึ่งที่ได้มีชื่อมีเสียง เฮ็ดให้คนฮู้จักเต้ยอภิสิทธิ์ พี่น้องเอ๋ย เป็นคนปากใต้ปากต่ำ บัดนี้เว้าลาวอีสานเป็นจ้อยๆ ลำก็เป็น ลำขอนแก่นก็เป็น ลำอุบลก็เป็น ลำกาฬสินธุ์ ไปอยู่กับอีพ่อวีรพงษ์ วงศ์ศิลป์ก็ได้ลำ พี่น้องเอ๋ย โอ้ย เป็นตาฮักเป็นตาแพงพุ้น จากนั้นกอดพ่อเอะแล้วก็มากอดพ่อเปีย พ่อผู้สร้างอีกท่านที่ให้ชีวิตหมอลำกับผมครับ ว่าซั่นว่า โอ้ย อ่อนซ้อนให้ พ่อเอะพ่อเปียก็เป็นตาฮัก ถามข่าวถามคาวลูกเต้าก็ยังว่า เป็นจั่งใด ไปอยู่ผู้ทางพุ้นเป็นจั่งใส ม่วนบ่ มีความสุขบ่ แล้วก็ว่าม่วน มีความสุข มีความสุขเบิดล่ะ คันมีเพื่อนน่ะ ว่าซั่นว่า แม่นล่ะเนาะ ส่ำอันตอนวัยรุ่นจั่งซี้ คันมีหมู่มีซุมก็ โอ้ย ม่วนซื่นกันแตกโคกๆ แล้วก็ไปเล่นกับพระเอกเสียงอ่อน ท็อป นรากร นี่นะ เขาเจ้าก็มีสัมพันธ์กันที่ดีเนาะ ไปเล่นเต้นนั่นเต้นนี่ แล้วก็มาเบิ่งหมอลำหน้าฮ้าน เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง วงการหมอลำให้เฮาเป็นจั่งซี้ พี่น้องเอ๋ย ระเบียบวาทะศิลป์แม่นผู้ใดสิออกไปทางใดแล้ว แม่นกลับมาแล้วก็ว่าเป็นลูกเป็นเต้าลาวคือเก่า ลาวก็กอดเอาคือเก่า ลาวก็หอมเอาคือเก่า บ่มีดราม่าดราหมอยดอก ระเบียบวาทะศิลป์น่ะ พี่น้องเอ๋ย ลูกเต้าเพิ่นหลาย แต่โคกๆ ไปอยู่ทางนั้นไปอยู่ทางนี้เนาะ ตั้งแต่กี้ โอ้ย อันหมอลำแยกไปตั้งวงแต่กี้น่ะดราม่าจังดี ลูกน้องออกไปตั้งวงใหม่น่ะ โอ้ย บัดนี้ระเบียบวาทะศิลป์เนี่ยออกไปตั้งวงใหม่กันแต่โคกๆ ตั๊ว กลับมาก็เป็นลูกพ่อระเบียบคือเก่า เป็นลูกพ่อเอะพ่อเปียคือเก่า แม่นว่าบ่ได้ไปตั้งวงไปอยู่กับหัวหน้าผู้อื่น กลับมาอีพ่อก็กอดเอาคือเก่า เป็นลูกเป็นเต้าลาวคือเก่า เป็นตาฮักพี่น้อง ความเป็นตาฮักของน้องเต้ยพร้อม ความเป็นตาฮักของระเบียบวาทะศิลป์พร้อม มาชื่นชมวงการหมอลำเราให้ฮักกันไว้เถิด เราเกิดร่วมแดนไทย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ